गोपुर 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 खाली गाड़ी गोपुर गोपुर खाली गाड़ी சுற்றி நின்று ஊரே பார்க்க களம் காண்பான் புன்னகையில் சேனை अरे देवता अरे हिरा बेटा अरे आई गला तुम्ही देवता डिग्री कंप्लीट কৰি আইছো মই হা মই গম পাই আছো তুমি এদিন আমাৰ নাম रोशन কৰিবা বুলি ओ यार बहुत बढ़िया कितनी औसम है बेटा এতিয়া তো ডিগ্री কমপ্লিট হল এতিয়া কি কৰিম বুলি ভাবি देवता सिक्युरिटी गार्ड কৰি মই सिक्युरिटी गार्ड ডিগ্री কমপ্লিট কৰি তুমি সিকিউরিটি গার্ড কৰিবা अरे देवता এনেকা তেনেকা सिक्युरिटी गार्ड নহয় तू विशाल मार्केट और सिक्युरिटी गार्ड विशाल मार्केट अरे देवता 50,000 টাকার উপর স্যালারি বুলেট প্রুফ জ্যাকেট AK-47 বন্দুক ব্ল্যাক কালাৰৰ চশমা দিব ব্ল্যাক কালাৰৰ হিরো নিচিনা যাম তুমি মোৰ খসা সন্তান বাহ